ขอนอบน้อมบังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะ พระต๋นศักดิ์สวรรค์ พระธรรมบาลกำสอนตันเจ้า สังเงา ศาสนาเฮาปุทธะ ปิตามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตู๋ข้ามอนไท้ขอเอาวจี เป๋นกลอนวาตีโบราณค่าวส้อย ตางดงบุปผามาลาดอกน้อย ถวายวันตาตันไท้แลเหย ขอถวายความเคารพ นอบนบปู๋จายังพระไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน อันมีองค์พระสัมมาสัมพุทธเจ้าเป๋นเก๊าเหง้าประธาน ขอโอกาสถวายความเคารพยังพระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูปด้วยความเคารพยิ่ง เจริญสุข เจริญปอน สวัสดี บรรดาญาติโยม ศรัทธาสาธุชนเนิดนาบุญหมู่เฮาเจ้าข้าตังหลาย ตี๋นจองห้องวัด รายก๋านตี้ต้านตังหลายก่ำลัง เป๋นรายก๋านวาทธรรม โดยลูกพระอาตมาภาพ พระสมุกฤษ นิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ได้นำเอารายก๋านวาทธรรมกำยอง เผยแพร่ภาพสดและรายก๋านวิทยุ คลื่น 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดปีแดง และสถานตี้ก็แปลกแหวกไป โดยเหตุว่าอาตมาภาพกับตุ๊ปีแดงพร้อมทั้งทีมงาน พระธรรมวิทยากรค่ายยอยิ้มอิ่มบุญจังหวัดลำพูน ได้มาเปิดค่าย มาเป๋นวิทยากรโครงก๋าน ค่ายคุณธรรมจริยธรรม ของโรงเรียนเลาหจิตวิทยา จังหวัดละปูน มาจัดตี้วัดแม่สานป่าขาม อำเภอเมืองละปูน ก็สถานที่ก็เลยเปลี่ยนไป ตลอดจนถึงเฟซบุ๊กในก๋านไลฟ์ส่งสัญญาณไปทางวิทยุ แต่ทีนี้น้อย ก็บ่ต้องตกใจ๋เน่อญาติโยมสาธุชนตังหลาย ตี้ได้ยินได้ชมได้ฟังกั๋นทางไลฟ์สดและวิทยุคลื่น 104.50 ยินดีต้อนรับ ศรัทธาสาธุชนทางเฟซบุ๊กอยู่หลายๆ คลื่นตวยกั๋น วันนี้มาปะกับอาตมาภาพตุ๊ปีเคต๋นเดียว ในเวลานี้ก็หื้อตุ๊ปีแดงเปิ้นขึ้นบรรยายไปก่อน เพราะมาจัดญาติโยม ตั้งแต่เมื่อคืนที่ผ่านมาแล้ว มานอนกั๋นผีนอนแฮมแก่มื้อ แต่ว่าอาตมาภาพ พระชาติ หรือว่าทีมงานวิทยากรมานอน เพราะว่าค่ายคุณธรรม 2 วัน 1 คืน ตี้วัดป่าขาม ก็เลยได้ถือโอกาสมาจัดรายการนอกสถานที่ แต่ก็ยังกึ๊ดเติงหาเน่อ ปี้น้องศรัทธาญาติโยมท่านสาธุชนทุกพระธรรมกำยอง อาตมาภาพแม่นว่าจะจัดตนเดียวรูปเดียวเน่อ สามารถทักทาย สามารถโทรศัพท์มาได้ปกติทุกอันทุกประการเน่อ ปกติ แต่ว่าการโทรมานั้นก็จะเป๋นสายหน้าไมค์ หรือว่าญาติโยมจะสะดวกโทรมาหลังไมค์ก็สุดแท้แต่ความสะดวกเน่อญาติโยมเน่อ ญาติโยมสาธุชนตังหลาย ท่านผู้ฟังรายการวิทยุและเฟซบุ๊ก ฟังทางนี้เน่อ จับตาฟังให้ดี ในวันนี้อาตมาภาพจะเปลี่ยนเบอร์ตี้จะโทรเข้ารายการเน่อ เบอร์ตี้จะโทรเข้าหน้าไมค์ ปกติจะเป๋นเบอร์ของตุ๊ปี้แดงนะ 0826611245 แต่วันนี้เป๋นเบอร์ของอาตมาภาพเน่อ ตุ๊ปี้เค ว่ายูทูบ เบอร์ใดเน่อ เบอร์หนึ่งก็จะได้โทรมานะ จดเน่อ เบอร์หน้าไมค์และหลังไมค์ของอาตมาภาพดังนี้ 0640355258 0640355258 ต๋อนนี้ยังบ่ต้องโทรมาเตื้อเน่อ บึดนึ่งปู้นเน่อ ถ้าบอกว่าเปิดสายหน้าไมค์ ปี้น้องศรัทธาญาติโยมก็สามารถโทรมาได้เน่อ สามารถโทรมาได้เน่อญาติโยมเน่อ ปี้น้องศรัทธาสาธุชนทุกคนทุกท่าน ในวันนี้อาตมาภาพได้ประคับประคองเอารายการมาพบปะ หลังจากตี้ห่างหายไปหลายเสาร์หลายอาทิตย์เน่อ โดยความตี้ติดศาสนกิจ โอ้โธ่ วุ่นวายวุ่นวาย ญาติโยมป้อออกแม่ออกท่านผู้ฟัง หลายคนตี้ฟังทางวิทยุก็คงจะว่า โอ้ ตุ๊ปี้เคเปิ้นไปไหนหั้นน่ะ เลยละไว้ก็หื้อกูตุ๊ปี้แดงน่ะ โหนกะไปแอ่วก้า โหนกะไปตางใดก้า ลับลูกควายก้า อย่า บ่ใจ้เน่อญาติโยม เพราะเฮามีศาสนกิจเนาะ มีติดกิจนิมนต์หลากหลายมากมายประการ อย่างเช่นว่าทุกวันเนี้ย อย่างวันเนี้ยก็มาเป๋นวิทยากรบรรยายค่ายคุณธรรม ก็ถ้าเวลาไหน ถ้าวันไหนว่างก็จะมาจัดรายการเน่อ ญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน ถ้าวันไหนว่างก็จะหื้อตุ๊ปี้แดงฉายเดี่ยวไมโครโฟนไปก่อน ต้อนฮับญาติโยมศรัทธาเข้าสู่หน้าเฟซบุ๊กไลฟ์ และก็ติ๊กต็อก แล้วก็ยูทูบเน่อ ตลอดจนถึงญาติโยมตี้ฟังจากหน้าปัดวิทยุ 104.50 ก็เปิดดังๆ เมตตาเปิดดังๆ เน่อญาติโยมเน่อ หื้อคนตังหลาย ต้านตังหลาย ปี้น้องศรัทธาบ้านใก้เฮือนเคียงแชร์กั๋นไปตวย หื้อเปิ้นมาฟังมาผ่อกั๋น น้ำเสียงเล้งธรรม น้ำเสียงเล้งปากนี่ โอ้ ฮ้ายบ่ดีนี่ ใผบ่ได้ฟังดีนะญาติโยม จะได้ฟังเป๋นกั๋นเป๋นกั๋น ก็เนี่ย ช่วงใก้เข้าพรรษา เดี๋ยวนี้ก็เดือนสิงหา วันตี้ 1 วันตี้ 2 เนี่ย วันอาสาฬหปู๋จา วันเข้าพรรษา จะมาแหมแล้วเนี่ย โว้ย ญาติโยม วันเวลาผ่านไปไวเหมือนโกหก บัดนี้เราทำอะไรอยู่ นั้นญาติโยมสาธุชนทุกคนทุกท่าน เบอร์หน้าไมค์เน่อ และก็หลังไมค์เบอร์ประจ๋ำของอาตมาภาพ ญาติโยมมีกิจมีก๋านมีงาน หรือว่าจะติดต่อโทรศัพท์ หน้าไมค์ ทุกสิ่งทุกประการ สามารถติดต่อ 40355258 0640355258 เน่อ ญาติโยมศรัทธาสาธุชนทุกคนทุกท่านเน่อ เอาละ ญาติโยมสาธุชนทุกคนทุกท่าน วันนี้ปกิณกธรรม โอ้ ก็พอสมควรอยู่ แต่ว่าเฮาจะถือโอกาสเอารายละเอียด ถ้าใผเป๋นเปิ้นในเฟซบุ๊กของอาตมาภาพก็คงจะหันประกาศเนาะ หันโพสต์ไปตะวาวันสองวันตี้ผ่านมา เนื่องจากในปี๋นี้ ในวันอาทิตย์ตี้ 6 สิงหาคม 2566 เน่อ ญ าติโยมฟังหื้อดีนะ วันเวลาอย่าคลาดเคลื่อน วันอาทิตย์ตี้ 6 สิงหาคม พุทธศักราช 2566 หลังจากเข้าพรรษาได้ 6 วันหรือว่า 1 อาทิตย์ อาตมาภาพจะได้ไปทำบุญตานเตียนพรรษา จะไปทำบุญตานเตียนพรรษาเน่อ ตี้จังหวัดสุโขทัยเมืองเก่า จะไปตานเตียนพรรษาเก้าวัด ปี๋ตี้ 8 เน่อ เป๋นปี๋ตี้ 8 ตี้จะได้ไปตานเตียนพรรษา ปี๋นี้ก็จะไปจังหวัดสุโขทัย ยั้งมาหายมาพักมาตั้งแต่โควิด ประมาณ 4 ปี๋ป๋าย 4 ปี๋ ญาติโยม ปี๋นี้เป๋นปี๋ตี้ 5 แต่ว่าเฮาก็ว่า เอ๊ะ มันคลี่คลายไปแล้ว ก็จะปากับญาติโยมสาธุชนทุกคนทุกท่านไปตานเตียนพรรษาตวยกั๋นเน่อ วันอาทิตย์ตี้ 6 สิงหาคม จะไปจังหวัดสุโขทัย ทีนี้มีก๋านประกาศในหมู่บ้านในวัดและก็เฟซบุ๊ก มีญาติโยมหลายท่านหลายคนสนใจ๋ ต๋อนนี้มีผู้จับจองแล้วก็ตี้จะเดินทางไปจ๋ำนวน 10 คันรถตู้ละ จ๋ำนวน 10 คันรถตู้ แต่ว่าอยากได้ปริมาณมาก ญาติโยมศรัทธาสาธุชนมีจิตมีใจ๋จะไปกิ๋นไปตานตี้จังหวัดสุโขทัย ก็สามารถไปตวยอาตมาภาพได้ ประก๋านสำคัญจะแจ้งหื้อกับญาติโยมศรัทธาสาธุชนว่า ถ้าต้านตังหลายมีจิตใจ๋ตี้เป๋นกุศล อยากเดินทางไปร่วมถวายเตียนพรรษาเก้าวัดจังหวัดสุโขทัย ในโครงก๋านของวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน โดยมีอาตมาภาพตุ๊ปี้เคนเนี่ย พระสมุห์กฤษ นิธิทัศน์ กิตติโสภณเมธี เป๋นประธานผู้นำบุญ ผู้ขับเคลื่อน ผู้ประสานงาน ก็แจ้งความประสงค์มาได้เน่อ โดยค่ารถตู้หรือว่าพาหนะเนี่ย รถตู้ท่านละ 600 บาท รถตู้ท่านละ 600 บาท หรือต้านตังหลายจะจวนครอบครัว จวนเจ้าหมู่เจ้าฝูง เหมารถตู้คนเดียวไปก็ได้ บ่ผ่านอาตมาภาพ แต่ว่าขอแจ้งว่าจะไปตวย แต่เซาะรถตั๋วเดียวก็ได้ หารถเองก็ได้ อันนั้นญาติโยมใผตี้จะเดินทางไปตวย หรือว่าจะไปแสวงบุญกั๋นตี้จังหวัดสุโขทัย ก็สามารถเดินทางไปตวยกั๋นได้ แจ้งความประสงค์มาได้เน่อ เบอร์อาตมาภาพ 064 035 5258 ทีนี้ในรายละเอียดตี้จะเดินทางนั้น ก็จะแจ้งกับญาติโยมศรัทธาทราบว่า อาตมาภาพจะเดินทางไปในเวลาตี 4 เน่อ ของวันตี้ 6 สิงหานะ ตี 4 จะล้อหมุนออกจากวัดสะปุงน้อย แล้วก็ถ้าว่าญาติโยมศรัทธาตี้จะเหมารถตู้ไปกั๋นคนเดียว ก็ไปปะกั๋นจุดนัดพบ จุดใดจุดนึ่ง เดี๋ยวเฮาค่อยประสานงานกั๋นเน่อ ญาติโยมสาธุชนตังหลาย ทีนี้รายละเอียดตี้จะประชาสัมพันธ์บอกบุญหื้อญาติโยมศรัทธาทั้งในวิทยุ ในเฟซบุ๊กต๋อนนี้ หากว่าญาติโยมมีความสนใจ๋จะร่วมหื้อฮอมกิ๋นตาน หมายตาน ถวายเตียนพรรษา หรือว่ารายก๋านต่างๆ ฟังตางนี้เน่อ ยินดีอนุโมทนา ญาติโยมสาธุชนตังหลาย อย่างตี้กล่าวไป ค่าพาหนะรถตู้ท่านละ 600 บาท ใผจะไปก็หื้อมันปอกั๋นเน่อ อาตมาภาพจะได้เหมา จะได้ติดต่อรถตู้ ต๋อนนี้มีผู้ตี้จะไปตวยประมาณ 10 คันรถตู้ละ ก็ 100 คน 10 คันรถตู้ก็ 100 คนละ ตึงตุ๊เจ้า ตึงญาติโยมศรัทธาโหนกั๋น ประก๋านตี้สอง เจิญญาติโยมศรัทธาฮับเป๋นเจ้าภาพเตียนพรรษา จ๋ำนวน 10 คู่ คู่ละ 900 บาท เตียนพรรษายังไม่มีเจ้าภาพ ต้านตังหลายใผตี้อยากมีความประสงค์ฮับเป๋นเจ้าภาพเตียนพรรษา ถวาย 10 คู่ คู่ละ 900 บาท ยังไม่มีเจ้าภาพ มีเจ้าภาพเน่อ ประก๋านต่อมา เจ้าภาพผ้าอาบน้ำฝน ญาติโยม ผ้าอาบน้ำฝนจ๋ำนวนเก้าวัด เก้าชุด ชุดละ 200 บาท เก้าชุด ชุดละ 200 บาท ผ้าอาบน้ำฝน รายก๋านตี้สาม เจ้าภาพข้าวสารจ๋ำนวน 5 กิโลกรัม ถุงขนาดก๋าง จ๋ำนวนเก้าถุง ถุงละ 200 บาท ข้าวสารจ๋ำนวนเก้าถุง 5 กิโลกรัม ถุงละ 200 บาท ประก๋านต่อมา จ๋ำนวนชุดสังฆทานเก้าชุด ก็จะเป๋นก๋วยตี๋นจ๊างเน่อญาติโยมเน่อ มีผักไม้ไส้เคืออยู่ตังใน เป๋นผักเป๋นไม้ไส้เคือ เป๋นน้ำเป๋นหยังก็เอาใส่ก๋วยตี๋นจ๊าง หีบเฮาเมืองเฮาเนาะ มันงามยะ ก๋วยสานก๋วยตี๋นจ๊าง จ๋ำนวน 300 บาท ญาติโยม เจ้าภาพจ๋ำนวน 300 บาท เก้าชุด ต่อมาเจ้าภาพถวายปัจจัยเก้าวัด แล้วแต่ยันตังหลายจะถวาย แล้วแต่จิตศรัทธาจะถวายจะทำบุญใส่ซองเน่อ อันนี้เป๋นรายละเอียดตี้จะไปทำบุญถวายเตียนเก้าวัดจังหวัดสุโขทัย ในวันอาทิตย์ตี้ 6 สิงหานะ โยมอรวรรณ โยมอรวรรณ เหมือนโพธิ์ทอง ร่วมทำบุญได้นะโยมนะ อาตมาภาพพร้อมญาติโยมคณะกัลยาณมิตรจะไปถวายเตียนพรรษา ในวันอาทิตย์ตี้ 6 สิงหาตี้จังหวัดสุโขทัย โยมคงจะเห็นโพสต์แล้วล่ะเนาะ คาดว่า ทีนี้จะทวนอีกรอบนึ่งเน่อ ญาติโยมศรัทธา เจ้าภาพเตียนพรรษาจ๋ำนวน 10 คู่ คู่ละ 900 บาท ยังไม่มีเจ้าภาพ สอง เจ้าภาพชุดผ้าอาบน้ำฝนจ๋ำนวนเก้าวัด ชุดละ 200 บาท สาม จ๋ำนวนเจ้าภาพข้าวสารจ๋ำนวน 5 กิโลกรัม เก้าวัด จะถวายเก้าวัด จ๋ำนวนถุงละ 200 บาท จะชุดสังฆทานเก้าชุด ตี้เป๋นฉลอม เป๋นแบบเมืองเหนือล้านนานะ คุณโยมศรัทธาสาธุชนตังหลาย เมืองเหนือล้านนา ตี้เฮาฮีตฮอยฮักษากั๋นก็จะเป๋นก๋วยตี๋นจ๊าง ก๋วยสาน นี่จะเอาผักหน่อไม้ใส่ เขือใส่ ชุดละ 300 บาท ต่อไปน้ำปานะหรือว่าน้ำดื่ม น้ำทั่วๆ ไป ไม่จำกัดจำนวนแพ็ค ต้องการเป็นจำนวนมาก ทั้งจะเอาใส่รถไปเลี้ยงญาติโยมตี้เดินทางไปในระหว่างทาง และถวายหื้อกับแต่ละวัด ทั้งเก้าวัดตวย แล้วก็เก้าวัด ศรัทธา นั้นญาติโยมแต่ละรายการยังไม่มีเจ้าภาพสักรายการเน่อ ญาติโยมศรัทธาสาธุชนสามารถรับเป๋นเจ้าภาพได้ โดยเฉพาะเตียนพรรษา 10 คู่ คู่ละ 900 บาท 10 คู่ คู่ละ 900 บาท ญาติโยม ตลอดจ๋นเถิงสิ่งต่างๆ สิ่งละอันพันละนิด ตี้อาตมาภาพขอเมตตาอนุเคราะห์ประกาศผ่านเฟซบุ๊ก แล้วก็ประกาศประชาสัมพันธ์ผ่านรายการวิทยุคลื่น 104.50 วัดฝายหิน จังหวัดเจียงใหม่ คลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม นั้นญาติโยมสาธุชนตี้ฟังอยู่แล้วก็ตี้ชมอยู่ วันนี้อาตมาภาพออนแอร์ตี้วัดแม่สานป่าขาม ตำบลป่าสัง อำเภอเมืองละปูนเน่อ ญาติโยมสาธุชนตังหลายเน่อ โดยเหตุว่าตะเจ๊าตี้เกริ่นไปต้นชั่วโมงต้นรายการว่า มาปฏิบัติศาสนกิจในพระธรรมวิทยากรค่ายคุณธรรมจริยธรรม ก็จะต้องเปลี่ยนสถานที่ในการไลฟ์สด ลำพังเฮาจะงดเน่อ เอ๊ะ ก็งดไปมื่นละ เกรงใจ๋ปี้น้องศรัทธา ถ้าฟังทางวิทยุ ถ้าฟังในไลฟ์สดเนาะ ญาติโยมสาธุชนตี้ฮับชมและก็ฮับฟังในเฟซบุ๊ก ในติ๊กต็อก ในยูทูบ ทุกแพลตฟอร์ม สามารถกดไลก์ กดแชร์ และที่จะร่วมอนุโมทนา เป๋นปี๋ตี้ 8 ของวัดสะปุงน้อยเน่อ เป๋นปี๋ตี้ 8 ตี้ได้จัดขึ้นมา ตอนนี้มี 10 คันรถตู้ ตอนนี้มี 10 คันรถตู้ ยังรับได้เรื่อยๆ ท่านทั้งหลายตี้จะเดินทางไป จะให้ทางวัด ทางอาตมาภาพ จัดหารถให้ ก็สามารถติดต่อมาได้ ขอค่าพาหนะท่านละ 600 บาท ค่าพาหนะท่านละ 600 บาท ชุดสังฆทาน ชุดเตียนพรรษา ยังบ่มีเจ้าภาพเน่อ ไม่มีเจ้าภาพแต่อย่างใด ดังนั้นขอเมตตาญาติโยมสาธุชนทุกคนทุกท่าน เมตตาได้โทรศัพท์มาตั้งแต่บัดนี้เป๋นต้นไปเน่อ เปิดสายหน้าไมค์เน่อญาติโยมเน่อ ท่านทั้งหลายฟังวิทยุ 104.50 ท่านทั้งหลายฟังและชมทางเฟซบุ๊ก หรือว่าเพจต่างๆ สามารถโทรมาได้ ต้องการร่วมบุญในส่วนไหน โทรมาโทรศัพท์ได้เน่อ เบอร์หน้าไมค์เบอร์ดังนี้ 035 5258 064 035 5258 ย้ำแหมกำเน่อ 064 035 5258 เน่อ ป้อแม่ออกศรัทธาตี้ฟังอยู่ก็ไมค์ละเน่อ ท่านทั้งหลายจะโทรตักตายอู้จ๋าหน้าไมค์ สนทนาปราศรัยหรือแจ้งเจตจำนงความประสงค์ จะร่วมทำบุญในส่วนไหน ในก๋านไปทำบุญถวายเทียนพรรษา มหามงคลเก้าวัดจังหวัดสุโขทัย วันอาทิตย์ตี้ 6 สิงหาคม 2566 เข้าพรรษาได้เพียง 1 อาทิตย์ อาตมาภาพจะปาญาติโยมไปแอ่วไปกิ๋นไปตานเมืองเก่าเน่อ อยุธยา สุโขทัยนะ อุทยานแห่งการศึกษา อุทยานแห่งการศึกษา หลายคนจะถามว่า เอ๊ะ ท่านอาจ๋ารย์ ตุ๊ปีจะไปทำบุญถวายเตียนพรรษานี่ โยมใค่ฮู้ โยมอยากรู้ว่าไปวัดไหนบ้าง อ้าว ญาติโยมฟังเน่อ รายก๋านวัดตี้จะไปนะ วัดตี้นึ่ง จะไปตำบลเมืองเก่า ตำบลเมืองเก่า อำเภอเมือง จังหวัดสุโขทัย วัดตี้นึ่ง วัดศรีชุม สอง วัดมหาธาตุ สาม วัดศรีสวาย สี่ วัดตระพังทอง อันนี้สี่ตำบล เอ้ย สี่วัดในตำบลเมืองเก่า ต่อไปวัดตี้ห้า วัดพิพัฒน์มงคล อันนี้เป๋นวัดตี้สวยงามอลังก๋านตี้สุดญาติโยม ในจังหวัดสุโขทัย วัดตี้ห้านะ เออ วัดตี้หกนะ เออ วัดตี้ห้า วัดสะสี ตำบลเมืองเก่าเน่อ วัดตี้หก วัดพิพัฒน์มงคล อันนี้อยู่ตำบลทุ่งเสลี่ยม ต่อไปวัดทุ่งเสลี่ยม วัดตี้เจ็ด วัดตี้แปด วัดพระศรีรัตนมหาธาตุ ตำบลศรีสัชนาลัย อำเภอศรีสัชนาลัย ต่อไปวัดตี้เก้า วัดนางพญา อยู่ตำบลศรีสัชนาลัย ดังนั้นทั้งหมดนี้เป๋นรายจื้อวัดตี้จะปาปี้น้องศรัทธาญาติโยมป้อออกแม่ออกเฮา ไปกิ๋นไปตานทำบุญถวายเตียนพรรษา จ๋ำนวนเก้าวัด ปี๋ตี้แปด ในนามวัดสะปุงน้อยเน่อ ไปกิ๋นไปตานตวยกั๋นเน่อ ญาติโยมสาธุชนต้านตังหลาย ใผตี้ฟังตางวิทยุอยู่ ใผตี้ฟังตางเฟซบุ๊ก ตลอดจ๋นเถิงติ๊กต็อก ยูทูบ ต้านตังหลายสามารถร่วมอนุโมทนากั๋นได้เน่อ โยมป้าติ๋มแสนเป็งก็สามารถอู้จ๋ากั๋นได้ โทรมาได้เน่อ ญาติโยมเน่อ โยมพี่เกตมณี วันตี้ 6 สิงหา จะไปตานเตียนพรรษาเก้าวัดสุโขทัย สามารถติดต่อร่วมทำบุญได้ ย้ำแหมกั๋งเป๋นครั้งตี้สามเน่อ เผื่อว่าญาติโยมต้านใดตี้เข้ามาฟังแล้ว โอ้ ฟังบ่ตันสักกำ ต้านอาจ๋ารย์ ขอย้ำแหมกำลออี้นา 6 สิงหา ตรงกับวันอาทิตย์ จะเดินทางไปถวายเตียนพรรษาเก้าวัด ปี๋นี้ไปจังหวัดสุโขทัย ไปจังหวัดสุโขทัย เก้าวัดก็ได้บอกไปแล้ว ทีนี้จะบอกว่า เจิญญาติโยมสาธุชนตังหลาย ฮับเป๋นเจ้าภาพและร่วมทำบุญกั๋นหลากหลายประก๋าน เป๋นต้นว่า นึ่ง เจ้าภาพเตียนพรรษาจ๋ำนวนคู่ละสองต้นนะ อู้คนเดียวงงคนเดียวญาติโยม เตียนพรรษาจ๋ำนวน 10 คู่ ในหนึ่งคู่จะมีสองต้นเนาะ คู่ละ 900 บาท เจ้าภาพเตียนพรรษายังไม่มีเจ้าภาพจ๋ำนวน 10 คู่ คู่ละ 900 บาท สอง เจ้าภาพผ้าอาบน้ำฝน จ๋ำนวนเก้าชุด เก้าวัด ชุดละ 200 บาท ผ้าอาบน้ำฝนจ๋ำนวนเก้าวัด เก้าชุด ชุดละ 200 บาท สาม ก๋วยตี๋นจ๊าง หรือว่าเป๋นสังฆทาน สามารถแจ้งความประสงค์ได้ จ๋ำนวนเก้าชุด ชุดละ 300 บาท จ๋ำนวนเก้าชุด ชุดละ 300 บาทเน่อ ท่านอาจ๋ารย์จันทธัมโม วัดป่าดาราภิรมย์ เมริม ไหว้สานะครับ ญาติโยมสาธุชนตังหลาย ประก๋านตี้สี่ น้ำดื่มเป๋นน้ำเปล่า จ๋ำนวนหลายแพ็ค จ๋ำนวนหลายแพ็คตี้จะเอาไปตานเนาะ แล้วก็จะเล้งตุ๊เจ้าตางไปตวย บ่จ๋ำกัดจ๋ำนวนแพ็ค แต่ ว่าญาติโยมจะร่วมทำบุญแพ็คก็แพ็คละ 50 บาท หรือจะเอามาถวาย จะซื้อมาตานโดยตั๋วเก่าก็ได้เน่อ ประก๋านต่อมาปัจจัยใส่ซองจ๋ำนวนเก้าซอง แล้วแต่จิตศรัทธาของญาติโยมเน่อ นั้นเจ็ดรายก๋านตี้ประกาศประชาสัมพันธ์ไปนี้ แม่นว่าญาติโยมมีจิตเมตต๋าจะฮับเป๋นเจ้าภาพส่วนไหน สามารถโทรศัพท์มาได้หน้าไมค์เน่อ 064 035 5258 064 035 5258 ดังนั้นญาติโยมสาธุชนสามารถโทรศัพท์มาได้ หรือบ่อยากจะโทรมาต้านตังหลาย กดอินบ็อกซ์ข้อความมาได้ กดอินบ็อกซ์ข้อความมาได้ อนุโมทนากับญาติโยมต๋าสามารถฮับเป๋นเจ้าภาพและร่วมกั๋นอนุโมทนา 4 ปี๋ตั้งแต่โควิดมานี่บ่ได้ไปไหนเลยญาติโยม บ่ได้ไปตานเตนวัสสาตี้ไหนเลย ปกติปี๋ซืนปี๋ก่อนปู๊น ก่อนโควิดจะมา อาตมาภาพไปจังหวัดลำปาง แพร่ น่าน พะเยา ไปมาหมดละญาติโยม ปาศรัทธาคนเฒ่าคนแก่นักศีลนักบุญตี้เปิ้นจะไปกิ๋นไปตานเนี่ย ไปตานมาหมดละ ดังนั้นแล้ว ต๋าในภาคเหนือนี่ก็ยังบ่ได้ไป ก็คือสุโขทัย ไปเก่า แต่ว่าไปก๋านไปงานไปธุระ แต่ว่าจะไปกิ๋นไปตานไปทำบุญเป๋นจ๊ะเป๋นนางอย่างเงี้ย ยังบ่เกยไป ดังนั้นก็ประชาสัมพันธ์ พอประชาสัมพันธ์แล้วก็มีญาติโยมศรัทธาเปิ้นไปจัดไปหากั๋น ไปเซาะคนกั๋นมา จ้วยประชาสัมพันธ์โจนกั๋นไป เดี๋ยวนี้ยอดล่าสุด แต่ถ้าญาติโยมศรัทธาจะเดินทางไปร่วม ก็สามารถเดินทางไปโตยได้ หรือญาติโยมศรัทธาจะสะดวกหารถเองก็จดจื้อของแต่ละท่านมา แล้วก็เซาะรถเอาตั๋วเก่า เซาะรถเอาตั๋วเดียวได้เน่อญาติโยมเน่อ ไม่มีปัญหาใดๆ แต่ถ้าจะหื้ออาตมาภาพหารถจัดรถหื้อ ก็ขอเมตต๋าค่าพาหนะท่านละ 600 บาท ท่านละ 600 บาท รวมค่าน้ำมันทั้งหมดแล้ว 10 คนก็ 6,000 นะญาติโยม นั้นพี่น้องศรัทธาสาธุชนตังหลาย แจ้งความประสงค์ได้เน่อ 064 035 5258 พี่น้องศรัทธาตี้ฟังตางวิทยุ สัญญาณคลื่นเป๋นจาใดพ่องก็สามารถโทรมาอู้มาจ๋า สามารถโทรมาเน่อญาติโยมเน่อ สัญญาณเป๋นจาใด สัญญาณอยู่ตางปู๊นเป๋นจาใด สาธุ โยมป้าติ๋ม โยมป้าติ๋มเน่อ โมทนาป้าติ๋มแสนเป็งเนาะ ทักอินบ็อกซ์ข้อความมาร่วมทำบุญสังฆทานหนึ่งชุด 300 บาท สาธุ โยมป้าติ๋มเน่อ อนุโมทนาเน่อ 300 บาท ตอนนี้มาแล้วหนึ่งสัง หนึ่งชุด ยังค้างแหมแปดชุดเน่อญาติโยมเน่อ อ๋อ โยมป้าติ๋มเปิ้นบอกว่าอยู่แม่วางเจ้า อี้ว่า อ๋อ แม่วางสัญญาณชัดเนาะ แม่ติ๋มเนาะ สัญญาณอินเทอร์เน็ตเป๋นจาใดพ่อง อนุโมทนาเน่อ นี่ญาติโยมสาธุชนตังหลาย พุทโธโลยี ธัมโมโลยี สังโฆโลยี แปลว่าหยัง แปลว่า ณ ปัจจุบัน ยุคปัจจุบัน พระพุทธศาสนาปรับเปลี่ยนหมุนเวียนพัฒนาไปตังหน้าติ๊กๆ สังโฆโลยี แปลว่าพระสงฆ์ผู้ช่ำชองเชี่ยวชาญ และพระสงฆ์ผู้อยู่ตามทันในหลักเทคโนโลยี สามารถใจ๊สื่อเทคโนโลยีเผยแพร่ประกาศพระศาสนา ทำนุบำรุงพระศาสนา เอาหื้อญาติโยมศรัทธาได้ยินได้ฟัง ได้มากิ๋นมาตาน ก็มีโอกาสมากิ๋นมาตานเนี่ย ถ้ามีเทคโนโลยีอย่างเนี้ย ญาติโยมอยู่แม่วาง ญาติโยมอยู่ดอยหล่อ ญาติโยมอยู่เจียงฮาย เวียงป่าเป้า สันเข็ด ญาติโยมอยู่ทั่วทุกมุมโลก ก็สามารถจะฮู้ได้ว่าเปิ้นมีกิจกรรมหยังพ่อง ตุ๊เจ้าเปิ้นเตสน์เรื่องหยัง เปิ้นมีงานหยัง อย่างนี้เป๋นต้น ธัมโมโลยีเหรอ หมายความว่าใด ก็หมายความว่าเอาธรรมของพระพุทธศาสนา ของพระเจ้า ของครูบาอาจารย์เนี่ย มาปรับประยุกต์ให้เข้ากับยุคปัจจุบัน ให้เข้ากับยุคปัจจุบัน ปั จุบันเป๋นยุค 5G ยุค Wi-Fi ยุคอินเทอร์เน็ต เปิ้นฮ้องว่ายุคไฟเบอร์ ญาติโยม ยุคเทคโนโลยีตี้มาพัฒนามา ประชาชนเยาวชน เฮาก็เอาธรรมะ ไปให้ศาสนาพุทธ ทำอย่างไรให้กำสอน ทำอย่างใดหื้อศีลธรรม มีส่วนเข้าไปในหูหื้อฟังได้ อยู่ในต๋าหื้อหันได้ อยู่ในใจ๋หื้อคิดได้ นั่นก็หมายความว่าจะต้องปรับต๋ามเทคโนโลยี เอาพระธรรมปรับประยุกต์ให้เข้ากับใช้ในสถานการณ์ปัจจุบัน นี่ พุทโธโลยี เราหมายความว่าจาใด ญาติโยมสาธุชนตังหลาย พุทโธโลยีนี้ เฮาสามารถ พระประสงค์เรียกว่ารัตนตรัยสามประก๋าน เจริญงอกงามไปในทิศทางตี้ดี คือมีก๋านสานต่อในกิจกรรม กิจก๋าน ตลอดจ๋นเถิงสิ่งดีๆ ตี้เกิดขึ้นในพระพุทธศาสนา หลักธรรมกำสอนของพระพุทธเจ้า สอดแทรกเข้าไปในสื่อเทคโนโลยี ฉะนั้นนี่คือพุทโธโลยี ธัมโมโลยี และสังโฆโลยี นั้นอนุโมทนาแหมกำเน่อ ป้าติ๋มเน่อ โยมแม่ติ๋ม อยู่แม่วางเนาะ ได้ตักอินบ็อกซ์เข้ามา ขอรับเป๋นเจ้าภาพสังฆทานจ๋ำนวน 300 บาท สาธุเน่อ บุญฮักษาเน่อ เอาละญาติโยมสาธุชนตังหลาย ต้านตังหลายมีจิตศรัทธาจะร่วมทำบุญ ร่วมเป๋นเจ้าภาพสังฆทาน จะถวายหื้อแก่เตนวสา จังหวัดสุโขทัย ติดต่อมาได้ตี้ 064 035 5258 เน่อ ฉะนั้นญาติโยมศรัทธาตี้ฟังรายก๋านตางวิทยุในเวลานี้ ก็แจ้งความประสงค์จ๋ำนงมาได้เน่อ ปี้น้องศรัทธาเน่อ ญาติโยมสาธุชนตี้จะฟังอยู่ตี้บ้าน จะฟังอยู่ตี้มัดหอม สวนลำไย อยู่ก๋างป่าก๋างดอย อยู่ในเฮือนในห้องในหอ อยู่ตี้ไหนก็สามารถโทรศัพท์มาอู้มาจ๋ากั๋นได้เน่อ ฮัลโหล ได้นะ บ่ได้ เพราะว่าวันตี้ 10 จะไปกรุงเทพฯ มาเนี่ย วันตี้ 9 ไปอบรมนักเทศน์นะจ๊ะ 15 วันนะจ๊ะ ตี้แจ้งไปอะ โอเค จะในการวิทยุก็เดี๋ยว ญาติโยมมีสายเข้า ขออภัยเน่อ โยมสาธุชน ป้อออกแม่ออก หมู่เฮาเจ้าข้าตังหลาย ต๋อนนี้จะขอย้ำแหมกำนึ่งเนาะ จะเอาธรรมะปกิณกธรรมสอดแทรกในระหว่างก๋านอู้ก๋านจ๋า ก๋านประชาสัมพันธ์บอกบุญญาติโยมศรัทธาไป ปี้น้องศรัทธาสาธุชนตังหลาย ต๋อนนี้มียอดเข้ามาอีก 1,000 บาท แต่บ่ฮู้ว่าเป๋นใผ ขอญาติโยมศรัทธาผู้ตี้โอนปัจจัยมาเน่อ จ๋ำนวนเป๋นเจ้าภาพ 1,000 บาทนี้ บ่ทราบว่าเป๋นรายก๋านอะไร รายก๋านหยัง จะแจ้งจะฮับเหลือ เตนกา สังกา ผ้าอาบน้ำฝนกา ก็สามารถแจ้งมาได้เน่อ ญาติโยมสาธุชนตี้เข้ามาใหม่ฟังแหมกำเนาะ อาตมาภาพจะไปตานเตนวสาวันตี้ 6 สิงหา ไปตวยกั๋นเน่อ ญาติโยมเน่อ ไปตวยกั๋น แสวงบุญต่างจังหวัดอะ อยู่กับเจียงใหม่ ละปูน เจียงฮายน่ะ อยู่เหมือนโพธิ์ทอง ร่วมทำบุญเจ้าภาพเทียนพรรษาหนึ่งคู่ 1,000 บาท สาธุ อนุโมทนานะ โยมวรวรรณนะนี่ นี่ท่านเป๋นเศรษฐี โยมวรวรรณนี่ เศรษฐินี เศรษฐินีเมืองบางกอก ต่างจังหวัด มีกิจการ มีครอบครัวที่อบอุ่น ญาติโยมสาธุชนตังหลาย โยมวรวรรณนี้ มีโอกาสก็เดินทางมาร่วมทำพิธีสืบชะตา แล้วก็บรรจุหัวใจพระ รอบนี้ก็รวมเป๋นเจ้าภาพพระอัครสาวกเบื้องซ้ายเบื้องขวา พระโมคคัลลา พระสารีบุตร สององค์ ตั้งประดิษฐานคู่พระบารมี พระประธานศาลาหอฉัน ตั้งแต่นั้นมาจ๋นเถิงปัจจุบันนี้ก็ร่วมอนุโมทนาบุญตวยกั๋นมาโดยตลอด ขอบุญบารมีจงรักษา สิ่งใดที่โยมปรารถนาขอจงสำเร็จ ขอจงสำเร็จ และขอจงสำเร็จทุกประการเทอญ เอาละ ญาติโยมสาธุชนตังหลาย อาตมาภาพจะอู้ในเรื่องของปกิณกธรรม ตี้จะสอดแทรกธรรมะ หื้อญาติโยมฟังวิทยุแล้วก็รายก๋านเฟซบุ๊กเนี่ย ก็เดี๋ยวจะหาว่า เอ๊ะ ตุ๊เจ้าต๋นนี้ก็มาประกาศกาเรื่องบุญเรื่องกุศล มาเรี่ยไรแหม บ่กำจะเรี่ยไรเนาะ เฮามาบอกบุญหื้อศรัทธาญาติโยมได้กิ๋นได้ตานตวยกั๋นญาติโยม เฮามาบอกบุญตวยกั๋นญาติโยม ดังนั้น ต้านตังหลายมีโอกาสก็ทำบุญ กำบ่าเก่าครูบาอาจ๋ารย์เปิ้นว่า บุญมันมาเถิงแล้ว อย่าแคล้วไปจากเขา บุญมาเถิงแล้ว อย่าให้แคล้วไปจากเขา ญาติโยมสาธุชนตังหลาย ดังนั้น เมื่อบุญมาเถิงแล้ว หื้อญาติโยมศรัทธาสาธุชนได้ตักตวงเอาเนาะ หื้อญาติโยมศรัทธาสาธุชนได้ตักตวงเอาหนักๆ หลายๆ จะไปขี้จิ จะไปขี้ถี่ลำไป ปี้น้องศรัทธามีกิ๋นมีตานก็อาสาเปิงอาศัยเนาะ โยมปี้ทัศนี โยมปี้ทัศนี กันทาเดช มากิ๋นมาตานเนาะ ไปอันตานเตียนพรรษาจังหวัดสุโขทัย โดยอาตมาภาพเนาะ โดยพระอาจ๋ารย์เนาะ อาตมาภาพจะเดินทางไปตานเตียนพรรษาวันอาทิตย์ตี้ 6 สิงหา โยมปี้ทัศนี กันทาเดช วันตี้ 6 สิงหา หลังเข้าพรรษาได้ 1 อาทิตย์ก็จะเดินทางไป แต่ว่าเฮาไปกลับบ่ได้ไปนอน เก้าวัดสุโขทัย โยมปี้ โยมแม่ศรัทธาตังหลายเนาะ หรือว่าถ้าญาติไปติดภารกิจ ติดก๋าน ติดงาน แจ้งความประสงค์มาได้ ร่วมทำบุญเป๋นปัจจัย เป๋นเตียนพรรษา ต๋อนนี้มีโยมอรวรรณร่วมเป๋นเจ้าภาพแล้วหนึ่งคู่ ยังเหลืออีกเก้าคู่เนาะ ญาติโยมเนาะ อาตมาภาพประกาศไป 10 คู่ ถามว่าไปตานเก้าวัดทำไมจะต้องมี 10 คู่ เพราะวัดตี้หนึ่งเริ่มต้น นะ ฟังหื้อดี วัดตี้หนึ่งเริ่มต้น อาตมาภาพจะถวายเป๋นกัณฑ์พระพุทธ และก็เจ้าอาวาส ดังนั้นก็จะต้องมี 10 คู่ คู่ละ 1,000 บาท มีเจ้าภาพแล้วหนึ่งคู่ ยังไม่มีเจ้าภาพอีกเก้าคู่ คู่ละ 990 บาท โยมอรวรรณเป๋นเจ้าภาพหนึ่งคู่ 1,000 บาท อนุโมทนา นั้นญาติโยมสาธุชนทุกคนทุกท่านเนาะ กิ๋นตานหยาดน้ำ หมากโป่งหลงหลาย จักสุขสบายต่อนี้ไปหน้า กิ๋นตานกั๋นเนาะ จะไปหลับไปลืมกั๋น ในพระพุทธศาสนาเนี่ย ญาติโยมสาธุชนตังหลาย ในธรรมเนี่ย เปิ้นบอกว่า ถ้าใผได้ยินพระสงฆ์ หรือนักบวช หรือนักปราชญ์ หรือใผกำทำบุญ ได้ยินแล้ว แต่แกล้งไม่ได้ยิน นี่ออกในธรรมเทศนานะ ญาติโยม ออกในพระธรรมกัมภีร์นะ ได้ยินเปิ้นบอกบุญ ได้ยินเปิ้นจวนกิ๋นจวนตาน ทำเป๋น เออ บ่ได้ยิน ทำเป๋นหูทวนลม ญาติโยม หูจะโหนกเน่อ แล้วประก๋านตี้สอง เฮาหันแล้ว หันป้าย หันเฟซบุ๊ก เวลาเปิ้นโพสต์แล้ว หันอะหยังต่างๆ ก๋านประชาสัมพันธ์ ได้เห็นแล้ว ว่าเปิ้นมีงานบุญ เอ๊ะ แต่แสร้งทำเป๋นไม่เห็น ต๋าจะบอด แสร้งทำเป๋นไม่เห็น ไม่รู้เรื่อง บ่ตาน บ่หอม บ่ไห้ ต๋าจะบอด โยมแม่ทัศนี กันทาเดช โยมแม่รับเป๋นเจ้าภาพเตียนพรรษาอีกหนึ่งคู่ สาธุ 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 มีเจ้าภาพแล้วสองคู่ ยังเหลืออีกแปดคู่ คู่ละ 900 บาท โยมแม่ทัศนี ก็เดี๋ยวอาตมาภาพจะส่งเลขบัญชีไปหื้อเน่อหลังไมค์ หรือว่าโยมแม่เกยร่วมทำบุญรายก๋านต่างๆ ตี้ผ่านมาก็ค้นเอาในอินบ็อกซ์ได้ หรือว่าถ้าบ่มีก็เดี๋ยวตั๊กมาก็เดี๋ยวจะส่งหื้อเน่อ อ้าว ญาติโยม เหลืออีกแปดคู่ คู่ละ 900 บาท ยัง ไม่มีเจ้าภาพ ผ้าอาบน้ำฝนเจ้าภาพ 100 บาท มีเจ้าภาพแล้วหนึ่งชุด ค้างอีกแปดชุด น้ำดื่ม ยังไม่มีผู้มาร่วมทำบุญถวาย แพ็คละ 50 บาท หรือญาติโยมศรัทธาจะเอามาทำบุญถวายเองก็ได้ที่วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูนเน่อ ญาติโยมสาธุชนทุกคนทุกท่าน ส่วนปัจจัยเก้าวัดเก้าซอง ญาติโยมสามารถไฮ่ฮอมหรือว่าร่วมทำบุญได้ตามจิตศรัทธาเลย ไม่ได้บังคับแต่อย่างใด แล้วแต่จิตศรัทธา ป้อออกแม่ออก สาธุชนทุกคนทุกท่านเน่อ สาธุโมทนา อ้าว ตะกี้ติดค้างไว้ว่า หากว่าญาติโยมสาธุชนทุกคน อาจหันเปิ้นฮอมเชิญทำบุญเชิญนั่นเชิญนี่ แต่แสร้งทำเป็นไม่เห็น ไม่มอง ไม่รู้ ไม่รับ ตาจะบอด นี่คือผลของกรรม นี่ออกในพระธรรมเทศนานะ ญาติโยมสาธุชนตังหลาย อาตมาภาพไม่ได้พูดด้วยตัวเอง ไม่ได้แต่งขึ้นมา มันอยู่ในคัมภีร์เรียบร้อย ญาติโยมสาธุชนตังหลาย ออกมาจากคัมภีร์ล้วนๆ ประการที่สาม ตะกี้นี่หูได้ยินแล้ว ทำแสร้งเป็นไม่ได้ยิน หูจะหนวก ตาเห็นแล้วว่าเปิ้นประกาศ เปิ้นบอกบุญ เจิญจวนทำบุญ แสร้งทำเป็นไม่มองไม่เห็น ปาก ปากเนี่ย เวลาเฮาได้ยินจากหู เวลาเปิ้นมาร่วมอนุโมทนา เจิญกิ๋นเจิญตาน ถ้าเปิ้นถามเฮาอะ อ๋อ มีจิตศรัทธาจะไฮ่จะฮอมก็แล้วแต่เน่อ ไฮ่ฮอมได้ต๋ามจิตศรัทธาเลยเน่อ ปะ ไปกิ๋นไปตานตวยกั๋นปะ ไปตวยกั๋น ปากถ้าเฮาเริ่มต้นคือปฏิเสธ เออ บ่ไป บ่ว่าง บ่เอา อ้อ โยมแม่ทัศนี มีบัญชีแล้วเนาะ โมทนาเน่อ ญาติโยมสาธุชนเน่อ อ๋อ จะฮอมน้ำตวยสาธุชนเน่อ สาธุ สาธุ โยมแม่โมทนาเน่อ อ้าว ปี้น้องศรัทธาสาธุชนตังหลาย ปากนี่ ตอบไปว่า เออ ขี้คร้าน บ่กิ๋น บ่ตาน บ่ได้บุญ ด่าเปิ้นไปเลย บ่อู้ตางกำดี บ่อู้ในตางกุศล บ่อู้ในตางมงคล บ่อู้ในตางตี้มันบ่เป๋นประโยชน์ หันแหมอะ ไปด่าเขา ไปว่าเสียดสีดูหมิ่นเขา ในพระธรรมเทศนาท่านเขียนและท่านกล่าวว่า ปากจะเน่า กำว่าปากเน่าหมายความว่าจาใด หมายความว่าพูดอะไรก็ไม่ขึ้น อู้อะหยังออกไป คนก็จะบ่เจื้อ บ่ฟัง คนก็จะจัง คนก็จะบ่ใค่เข้าใก้ ปากจะเหม็น ปากจะเน่า อู้อะหยังตกต่ำย่ำแย่หมดเลย อู้อะหยังก็บ่ขึ้น นี่ญาติโยม ต่อไป ต่อไป มือ นึ่งคือหู สองคือต๋า สามคือปาก สี่ อ่ะ สองข้าง แล้วก็ดู สำรวจดู อม ในธรรมเปิ้นบอกแหมหนาว่า อ๋อ ถ้าใผมีมือสองข้างสมปกติแล้วเนี่ย ไม่ไหว้พระ ไม่สวดมนต์ ไม่กราบพระ ไม่กราบพระ ไม่กราบพ่อ ไม่กราบแม่ บ่สวัสดีผู้ใหญ่ บ่ทำความเคารพหยังต่างๆ มือจะงอ มือจะหงิก เป๋นจาอี้ เหมือนปูอะ ในธรรมเปิ้นว่ามือจะเหมือนก้ามปู จะกำอะหยังก็บ่ได้ ทำมาค้าขายไม่ขึ้น หยิบจับอะไรก็ร่วง หยิบจับเงิน เงินก็ไม่อยู่ ฉะนั้นญาติโยมสาธุชนตังหลาย เวลาหันเปิ้นทำบุญ สาธุอนุโมทนาตวยเน่อ เวลาผ่านสิ่งศักดิ์สิทธิ์หรือว่าผ่านวัดไหนก็ต๋าม ผ่านเจดีย์ ผ่านพระธาตุเจดีย์ หรือว่าผ่านพระพุทธรูป พระประธาน อาจจะผ่านพระเจ้าตันใจ๋ หรือว่าครูบาเจ้า เวลาขับรถผ่านจะยกมือไหว้ขอปอนอธิษฐาน อธิษฐานจิตขอปอน เนี่ยญาติโยม นั้นมือ ถ้าใผบ่ไหว้ ใผบ่กราบ ใผบ่เอาเงิน บ่เอามือไปทำบุญ ไม่เอามือไปไหว้พระ ไม่สวัสดี ไม่ขอขมา โยม ฟังหื้อดี มือจะหงิกจะงอเหมือนก้ามปู เหมือนแข้งขาของ เท้าหรือขา เท้าและขา ไม่เดินเข้าวัด ไม่เดินไปพัฒนา บ่เดินไปในตางตี้เป๋นมงคล กลับเอาแข้งขาเนี่ย เดินไปในตางอบายมุข อัปมงคล ตี้อกุศลอโคจร เอาแข้งเอาขาเตียวไปในตางตี้ชั่วตี้มืด เปิ้นบอกว่ารากฐานของชีวิตจะตกต่ำย่ำแย่ ว่าจะตกต่ำย่ำแย่นะ หัดเตียวเข้าวัดหื้อพ่องเน่อ เตียวไปกิ๋น เตียวไปตาน เตียวไปงาน ทุกตี้ตี้เป๋นบุญ สถานตี้ตี้เป๋นมงคลเนี่ย ญาติโยมไปหื้อพ่องเน่อ อย่างเนี้ย วันตี้ 6 สิงหาเนี่ย 6 สิงหา ย้ำแหมกำเน่อ เตียวไปตวยกั๋นลอ เดินตางไปตวยกั๋นเน่อ ป้อออกแม่ออกศรัทธาเน่อ 6 สิงหา แสวงบุญ จังหวัดสุโขทัย เก้าวัด จังหวัด อำเภอป่าซางละปูน ประชาสัมพันธ์แจ้งญาติโยม ถ้าท่านใดต้องการจะเดินทางไปร่วม อินบ็อกซ์ หรือโทรมาได้ ขอเมตตาค่าพาหนะ ท่านละ 600 บาท ท่านละ 600 บาทเท่านั้น ญาติโยมสาธุชนตังหลาย 600 เนี่ย เฮาเอาเป๋นก้ารถ ไปกิ๋นไปตานตวยเปิ้น บุญก็ได้ ไส้ก็ติ๋ม ประสบการณ์ชีวิตก็ได้ เฮาไปผ่อไปเปิดหูเปิดต๋าบ้านอื่นเมืองอื่นเปิ้นน่ะ บ้านเปิ้น วัดเปิ้นน่ะ เจริญเป๋นจาใด งามจาใด ญาติโยมเจริญหูเจริญต๋า ใจ๋ คนเก่า สุภาษิตคำพังเพย กำเก่าเปิ้นว่า คนหลักอยู่ตี้เก่า ตึงบ่เต้าคนง่าวเตียวตาง หลักอยู่ตี้เก่า บ่เต้าคนง่าวเตียวตาง แปลว่า คนที่คิดว่าตัวเองฉลาดแล้ว คนที่คิดว่าตัวเองเป็นนักปราชญ์แล้ว รู้หมดแล้ว ไม่ต้องไปศึกษาที่ไหนแล้ว ไม่ต้องไปนอกสถานที่ ไม่ไปแล้ว ฉันอยู่ของฉัน ฉันรู้ นี่ แต่รู้เฉพาะส่วนของเขา ฮู้เฉพาะของเขาอะ บ่เต้าคนง่าวเตียวตาง บ่เต้าคนง่าวเตียวตาง ไม่เท่าคนโง่ออกเดินทาง ก็แปลว่า สมมุติว่าหมู่เฮาเนี่ย ไปกิ๋นไปตาน ไปทัศนาจร ไปนอกสถานที่ ไปต่างจังหวัดต่างบ้าน ไปหั้นไปนี่ ได้หันบ้านอื่นเมืองอื่นวัดอื่น เปิ้นเป๋นจาใด ความเจริญก๋านพัฒนา ตกแต่งก๋านไปหั้นไปนี่ ได้เห็นได้เรียนรู้ นำกลับมาพัฒนา ได้เยอะกว่าคนที่เป็นคนฉลาดแล้วอยู่กับที่ นี่ คนเมืองเปิ้นก็เลยบอกว่า หลักอยู่ตี้เก่า บ่เต้าคนง่าวเตียวตาง โยมแม่บัวจร มณีวรรณ โยมแม่นภาพร เอิ้นเน่อ มีโอกาสไปกิ๋นไปตานตวยกั๋น มีโอกาสไปกิ๋นไปตาน หรือว่าบ่ได้ไปก็หื้อฮอม ไหว้สาครับ ท่านพระครูสิริวชิโรภาส ครูบาอาจ๋ารย์ เมตต๋าฮับฟัง ไปสุโขทัยตวยกั๋นบ่ครับ ท่านอาจ๋ารย์พระครู ผมจะปาญาติโยมศรัทธาไปตานเตียนพรรษาเก้าวัด ญาติโยมศรัทธาสาธุชนตังหลาย แม่นภา ย้ำอีกหนึ่งครั้ง เตียนพรรษา 10 คู่ ตี้ไลฟ์สดไปประมาณสัก 20-30 นาที มีเจ้าภาพแจ้งมาแล้วสองคู่ หนึ่ง โยมอรวรรณ เหมือนโพธิ์ทอง 1,000 บาท สอง โยมแม่ทัศนี กันทาเดช อีกหนึ่งคู่ ได้ร่วมเป๋นเจ้าภาพ ยังคงค้างเทียนพรรษาอีกแปดคู่ คู่ละ 900 บาท ยังไม่มีเจ้าภาพตี้จะไปถวายเทียนพรรษาเก้าวัดตี้จังหวัดสุโขทัย สอง ผ้าบังสุกุล ผ้าอาบน้ำฝน ใจ้ผ้าบังสุกุล สุมาเต๊อะ ผ้าอาบน้ำฝน ครูบอย ครูบอยเทพประสิทธิ์ สบายดีเนาะ ป้อครูเนาะ บ่ได้ไปแอ่วไปยื้อไปใจ๋ผ่อกั๋นเนาะ มีโอกาสก็จะไปแอ่วหาเน่อ ผ้าอาบน้ำฝน สังฆทานมีแล้วหนึ่งชุด ชุดละ 300 บาท ต้องการเก้าชุด ได้หนึ่งชุด ยังค้างอีกแปดชุด ส่วนปัจจัยตี้ญาติโยมจะสามารถใส่ทำบุญเก้าวัด เก้าซอง 10 ซอง 20 ซอง กี่บาทก็ได้ แล้วแต่จิตศรัทธา ไม่เปล่าต้องการ ตุ๊เจ้าพระเณรเล่งศรัทธาตี้เปิ้นเดินทางไปตวย แล้วก็จะแยกสรรปันส่วนเอาถวายเก้าวัด จังหวัดสุโขทัยตวยเน่อ เอาละ ญาติโยมใผตี้มีความประสงค์จะแจ้งเป๋นเจ้าภาพรายก๋านต่างๆ ต๋ามตี้อาตมาภาพพระสมุกฤษ นิธิทัศน์ วัดสะปุงน้อย ประชาสัมพันธ์ไป ก็สามารถแจ้งความประสงค์ได้ เบอร์โทรศัพท์หน้าไมค์ หรือจะโทรมาหลังจบรายก๋าน ก็สามารถโทรมาได้ตี้เบอร์ 064 035 5258 064 035 5258 โยมแม่นวลนิช ชวชาติ โยมแม่นวลนิช ชวชาติ ร่วมอนุโมทนาบุญด้วยกั๋นนะ เก้าวัดจังหวัดสุโขทัย ตอนนี้เทียนพรรษา 10 คู่ มีเจ้าภาพแล้วสองคู่ ขาดเจ้าภาพไปอีกแปดคู่ คู่ละ 900 บาท ยังไม่มีเจ้าภาพเลย สังฆทานเก้าชุด ชุดละ 300 บาท มีแล้วหนึ่งเจ้าภาพ ผ้าบังสุกุล น้ำ ปัจจัยต่างๆ ก็สามารถร่วมทำบุญกั๋นได้ ปี้น้องศรัทธาสาธุชนตังหลาย อาตมาภาพจะขอ ทำไมอาตมาภาพตะกี้บอกว่าถึงจะย่ำไปกิ๋นไปตานทำบุญถวายเทียน เพราะมันใก้มาแล้ว ญาติโยมจะชะล่าใจ๋ไม่ได้แล้ว ใก้มาแล้ว กำเมืองเปิ้นฮ้องว่าใก้มาติ๊กๆ แล้ว กำยองนะ ขะใจ๋ฟ้าวเยียะเฮ ขะใจ๋ฟ้าวเยียะเฮ นี่ ขะใจ๋ฟ้าวเยียะเฮ เนี่ย ญาติโยมกำยอง บอกว่ารีบๆ ทำนะ รีบๆ ทำ วันเวลาผ่านไปไวเหมือนโกหก ญาติโยม ตะกี้อาตมาภาพบอกว่า ต๋า ปาก หู มือ เท้า สี่ประก๋านนี้สำคัญที่สุดเลย ต่อไปสรุปว่าอย่างที่ห้าคือหัวหรือสมอง อ๋อ โยมแม่นวลนิช จะไปวันอาทิตย์ที่ 6 หวังว่าอาสาฬหปู๋จาได้หนึ่งอาทิตย์ได้ 7 วัน จะเดินทางวันที่ 6 สิงหา เป็นวันอาทิตย์โยม ถ้ามีโอกาสก็เดินทางไปตวยกั๋น ค่าพาหนะท่านละ 600 บาท เป็นรถตู้เน่อ เป็นรถตู้ หรือโยมแม่จะรวบรวมกำลังพล คณะตี้จะเดินทางไปตวย หารถเอง จัดรถเอง ก็แจ้งอาตมาภาพมาได้ แล้วก็เฮานัดเจอกั๋นตี้จุดนัดพบ เอาละ ญาติโยมสาธุชนตังหลาย ตะกี้บอกว่าประการที่ห้าคือ mindset หรือสมอง ความคิด เฮามีความคิดตี้ลบๆ อะ มีความคิดต่ำ มีความคิดเป๋นอกุศล มีความคิดบ่ดีอะ กึ๊ดบ่ดีต่อคนอื่น กึ๊ดบ่ดีต่อโตเปิ้น หมู่โตเปิ้น ฝูงเฮาอะ กึ๊ดบ่ดีต่อหมู่คนตังหลายอะ มองคนในด้านลบ ด้านแย่ หาจุดพร่องจุดบอดเขาอะ ทำเป๋นคนใจ๋แคบ ทำเป๋นคน สาธุชนตังหลาย ไปปิ๊กโยมแม่ ไป ปิ๊กเน่อ บ่ไปนอนเนาะ บ่ไปนอน เพราะว่าสุโขทัยนี่ก็บ่ใค่ไก๋เต้าใด ไก๋เก่า แต่ว่าถ้าไปปิ๊กก็จะสะดวกอยู่เนาะ บ่ได้ไปนอน หลายคนเปิ้นบ่สะดวกนอน ทีแรกอาตมาภาพตั้งโปรแกรมโครงการว่าจะไปทำบุญเก้าวัดตี้ภาคอีสาน จะไปทำบุญเก้าวัดตี้ภาคอีสานญาติโยม แต่ทีนี้ศรัทธาญาติโยมหลายท่านเปิ้นบอกว่า โอ้ อั้นก็ดีกว่าอีก ญาติโยมสาธุชนตังหลาย พี่น้องศรัทธาสาธุชนตังหลาย ท่านใดตี้จะเดินทางไปก็ไปตวยกั๋นเน่อ ใค่หื้อไปตวยกั๋นน่ะ โมนงันสันเล่า ญาติโยมกิ๋นตานหยาดน้ำ นาบุญหลงหลาย จักสุขสบายต๋อนนี้ไปหน้า เฮาจะอยู่ตวยกั๋น จะกิ๋นจะตานตวยกั๋นไปหมื่นๆ เนาะ รักใคร่ปรองดองสมานฉันท์กลมเกลียวเป๋นอันนึ่งอันเดียวกั๋น มีอะหยังก็เปิงปาอาศัย อาสาเปิงอาศัย จักใค่เปิงแก๋งอ่อม ป๋าจ๋อมเปิงคนใน ขี้ไห้มันเปิงน้ำต๋าล่ะ กั๋นมาม่านี่เปิงรสหมูสับ ป๋ากับหรือว่าป๋ากระป๋องเปิงปุ้มปุ้ย ต๋าลูกกุยนี่มันเปิงไปก้างนะญาติโยม ฉะนั้นแล้วญาติโยมสาธุชนตังหลาย อาตมาภาพเลยถือโอกาสมาประชาสัมพันธ์ อู้จ๋ากับญาติโยม ด้วยความตี้ว่าบ่ได้จัดวิทยุ บ่ได้ไลฟ์สดมาหลายเดือนแล้ว เดือนป๋ายก็หาบ่ได้ออกวิทยุอะ วันนี้ก็มาออกเฮกำนึ่ง แล้วก็มาไลฟ์สดตี้เฟซบุ๊กของอาตมาภาพเฮกำนึ่ง แต่นอกสถานที่นะ ญาติโยมจะหันแบ็คกราวด์ตังหลังเนี่ย อาตมาภาพอยู่บนวิหารเน่อ บนวิหารของวัดแม่สันป่าขาม จังหวัดลำพูน โดยเหตุว่ามาเป๋นวิทยากรค่ายคุณธรรมจริยธรรม ของโรงเรียนเลาหจิตวิทยา จังหวัดลำพูน เปิ้นมานอนกั๋นตั้งแต่ตะคืนละ แต่อาตมาภาพปิ๊กไปวัดบ่ได้นอน ออกวัดมาตี๋ 4 ตี๋ 5 ญาติโยม มานำศรัทธาญาติโยมทำวัตรสวดมนต์เนาะ ขอฮับสายก่อนเน่อ ฮัลโหล จะเข้าวัดแลง ต๋อนบ่ายๆ แลง เพราะว่ามาอันค่ายคุณธรรมตี้อันวัดป่าขามอยู่ ประมาณ 2-3 โมงปู้นเนาะ 3 โมง 3 โมง อ๋อ 3 โมงแลงปู้นเน่อ ค่ะ เจริญปอน อ้าว อันนี้โยมเปิ้นจะมาทำบุญ ญาติโยมสาธุชนตังหลาย มากิ๋นมาตานตวยกั๋นเน่อ โยมแม่บัวลอย ชัยลังกา กิ๋นตานตวยกั๋นเน่อ โยมแม่เน่อ กิ๋นตานตวยกั๋นเน่อ จะไปเก้าวัดสุโขทัยนะ จะไปหื้อตกบุญเน่อ ตะกี้อาตมาภาพบอกไปแล้วว่า ใผก็ต๋ามตี้หันเปิ้นประชาสัมพันธ์บอกบุญ แต่แกล้งทำเป็นไม่เห็น ในธรรมในใบลานเนี่ย ตี้ตุ๊เจ้าเปิ้นเตสน์น่ะ ตี้ตุ๊เจ้าเปิ้นเตสน์ธรรมเนี่ยโยมนะ ศรัทธาตังหลายฟังเน่อ แกล้งทำเป็นไม่เห็น แสร้งทำเป็นไม่รู้ไม่ชี้ เอาหูเอาไปนา เอาต๋าไปไร่ ต๋าจะบอด มืดสนิทเลย ผ่อหยังก็บ่หันตลอดไป นี่ออกในธรรมนะ ในธรรมมหาวิบาก ในธรรมมหาวิบาก สอง หูได้ยินเขาพูด อ๋อ บอกบุญประชาสัมพันธ์ แต่ทำเป็นหูทวนลม เข้าซ้ายออกขวา เข้าขวาออกซ้าย ไม่สนไม่ได้ยินอะไรสักอย่าง หูจะโหนกเน่อ หูจะโหนก ปาก นี่ ปาก บ่ไหว้พระ บ่สวดมนต์ ด่าเปิ้น แจ้งเปิ้น บูลลี่เปิ้น ดูถูกเหยียดหยามเปิ้น เวลาเปิ้นมาบอกบุญก็ปฏิเสธ อึ บ่พร้อม บ่ทำ บ่เอา บ่ไป บ่มี แล้วก็ด่าเปิ้น ว่าเปิ้น เสียดสีกระแนะกระแหน จะเป๋นใบ้ ปากจะเน่า ญาติโยม จะเป๋นใบ้ ปากจะเน่า อู้หยังคนก็บ่เจิมฟังแล้วนะ ญาติโยม ก๊าขายก็บ่ขึ้น ฮ้องลูกก๊าเข้าร้านก็ออกโละๆ เงินทองไหลออก ไหลออก ออกอะ ระวังหื้อดีนะ ต่อไปมือ บ่เกยไหว้ป้อไหว้แม่ ไหว้พระเจ้า ไหว้พระเณร บ่เกยไหว้พระสวดมนต์ บ่เกยไปไหว้หยังในคุณงามความดี บ่เกยทำบุญ บ่เกยเอามือไปจับของ ไปจับปัจจัย ไปถวาย ไปทำบุญ บ่เกยไหว้ แบบเนี้ย คนประเภทเนี้ย ตี้บ่เกยเอามือลงในความดีเนี่ย ระวังมือ กุด มือจะขาด จะเป๋นพิก๋าน มือจะหงิกอย่างปู๋ กิมปู๋ ขาปู๋อะ ญาติโยมผ่อเอาเต๊อะ ในตำฮาเปิ้นว่าจาอั้น แล้วก็แข้งขา บ่เกยเตียวเข้าวัด บ่เกยเตียวไปกิ๋นไปตาน เกยเตียวไปตี้ไหน ได้ ถ้ากึ๊ดในสิ่งตี้บวก กึ๊ดในสิ่งตี้ดีมงคล จิตใจ๋จะประเสริฐ เตวดาจะลงมาโผด ถ้ากึ๊ดในตางอกุศล กึ๊ดในตางลบๆ กึ๊ดในตางบ่ดีอะ เดาะผ่อหาแต่จุดบอดของคนอื่น ดังนั้นชีวิตจะตกต่ำย่ำแย่ นี่ออกในธรรมหมด ญาติโยม ขอเตือนแล้วก็ฝากไว้เป๋นกระบวนการปกิณกธรรมในเช้าวันนี้ คือกับญาติโยมสาธุชนทุกคนทุกท่านได้ยินได้ฟังได้ชมได้ผ่อกั๋น แล้วก็ไปกึ๊ดพินิจพิจารณากั๋นหื้อถี่ถ้วนเน่อ หื้อถี่ถ้วน อันใดตี้ญาติโยมสามารถนำไปทำได้ก็เอาไปทำ ถ้าทำแล้วมันเกิดผลประโยชน์ อาตมาภาพในฐานะผู้เป๋นสะพานบุญ ผู้บอกก็ได้บุญ ญาติโยมก็ได้บุญ ต่างคนต่างได้ ต่างคนต่างอิ่มตวยกั๋นน่ะ นั้นญาติโยมสาธุชนตังหลาย ก่อนตี้อาตมาภาพจะจบรายการในเวลา 9 โมงป๋าย 9 โมงเกิ่ง จะขอย้ำประชาสัมพันธ์ว่า ญาติโยมสาธุชนสามารถโทรศัพท์มาอู้มาจ๋ากั๋นได้ หลังไมค์ก็ได้ หลังจบรายการแล้วก็ได้ เบอร์ดังนี้ 064 035 5258 064 035 5258 ประการต่อมาย้ำครั้งสุดท้ายก่อนแต่จะจบรายการ อาทิตย์ที่ 6 สิงหา จะไปทำบุญถวายเตียนพรรษาเก้าวัด จังหวัดสุโขทัย เมืองแห่งประวัติศาสตร์เก่าแก่ เมืองแห่งอุทยานพระพุทธศาสนา ไปเน่อ สุโขทัยนะญาติโยม รายการตี้อาตมาภาพประกาศประชาสัมพันธ์ย้ำแล้วย้ำอีก ยังขาดอีกเยอะอยู่ เตียนพรรษามีเจ้าภาพแล้วสองคู่ คู่ละ 900 บาท ยังเหลืออีกแปดคู่ไม่มีเจ้าภาพ สังฆทานเก้าชุด ชุดละ 300 บาท มีเจ้าภาพแล้วหนึ่ง ขาดอีกแปด น้ำดื่ม ผ้าอาบน้ำฝน ผ้าอาบน้ำฝนเก้าชุด ชุดละ 200 บาท ในผ้าอาบน้ำฝนจะมีมีดโกน ใบมีด ผ้าเช็ดตัว ผ้าเช็ดหน้า แล้วก็ผ้าอาบน้ำฝน หื้อตุ๊เจ้าพระสงฆ์เปิ้นได้ใจ๊ 200 บาทเต้าอั้น ส่วนปัจจัยตี้ญาติโยมจะหื้อจะฮอมทั่วๆ ไป 10 บาท 20 บาท 50 500 100 200 500 ปัน หมื่น แสน ล้าน ได้หมด หื้อฮอมฝากบุญฝากฮอมไป ตี้จะไปตานเก้าวัด โอ้ โยมแม่ใค่ไป จดจื้อมาเลย คนละ 600 บาท โยมปอโยมแม่เน่อ คนละ 600 บาท เฮาไปกิ๋นไปตานสนน่ะ แลกกับเงิน 600 อะ ญาติโยม 600 ได้เก้าวัดอะ ได้ประสบการณ์ ได้เจ้าหมู่เจ้าฝูงแหมนา ได้บุญบารมีมหาศาล ใค่ได้เออ ญาติโยม หรือท่านจะจัดรถตู้ไปคนเดียวก็หาคณะ ถ้าได้แล้ว อ๋อ ฮับนึ่งกั๋นเน่อ จะไปกิ๋นไปตานจังหวัดสุโขทัย โยมแม่จองรถกั๋นเน่อ หรือว่าหื้อท่านอาจ๋ารย์ หื้อตุ๊ปี้ จองหื้อกั๋นเน่อ ก็แจ้งมาได้ ยินดีเสมอ ตั้งแต่นี้เป๋นต้นไป จ๋นเถิงสิ้นเดือนเน่อ ญาติโยมเน่อ ปิดรับยอดทั้งหมด จนถึงสิ้นเดือนกรกฎาคม สิ้นเดือนกรกฎาคม สิ้นเดือนนี้เท่านั้น เพราะว่าจะได้รวบรวมทุกสิ่งทุกประการ ฝากเมตตาญาติโยมสาธุชนได้จดเบอร์โทรศัพท์ ถ้าหากว่ามีสิ่งอันใดตี้จะโทรมา มาท่องมาถาม มาร่วมเป๋นเจ้าภาพมาฮับหยังต่างๆ ตังหลาย สามารถโทรมาหาอาตมาภาพได้ตลอดเวลาเน่อ ยกเว้นเวลาหลับเวลานอนนะญาติโยมเน่อ 064 035 5258 064 035 5258 หรือต้านตังหลายจะจดหมายเลขบัญชีธนาคารเน่อ เปื้อตี้จะมีจิตศรัทธา บัญชีธนาคารดังนี้ ธนาคารกรุงไทยเน่อ ญาติโยมตี้เป๋นสีฟ้านะ ธนาคารกรุงไทย เลขตี้ 798 024 6950 ย้ำแหมรอบเน่อ 798 024 6950 ชื่อบัญชีพระสมุกฤษ นิธิทัศน์ ก็คือจื้อของอาตมาภาพนี่เลย อันตังหลายสามารถหื้อฮอมปัจจัยได้ต๋ามจิตศรัทธา จะเอาน้ำมาตานตี้วัดก็ได้เน่อ จะเอาสิ่งของหยังต่างๆ ผ้าไหมใส่เครือ ฝากสิ่งของ เครื่องอุปโภคบริโภค ใผมีปัจจัย มีน้ำ มีสิ่งของอะไรตี้อยากจะฝากไปทำบุญเก้าวัด จังหวัดสุโขทัย สามารถเอามาฝากไว้ได้ พิกัดวัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดลำพูน อาตมาภาพเป๋นเจ้าอาวาสและเป๋นหัวหน้าโครงการในก๋านพาไป ฝากไว้กับอ้อมจิตอ้อมใจ๋ในความอนุเคราะห์และเมตต๋า แก่บรรดาต้านญาติโยมสาธุชนทุกคนทุกท่านไว้ เอาละ ก่อนจบรายก๋านในเจ๊าวันนี้ ญาติโยมสาธุชนตังหลาย ฮับปอนเน่อ จโย จยะ วรดิฏฐี ขอปันปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอหื้อสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า นำธรรมกำสอนพระพุทธเจ้าจุ่งยึดถือเอาอย่าไปละ หื้อมีคนนับถือฤทธิเตจะ เจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า อายุยืนนานเหมือนกั๋นทั่วหน้า อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย ร่ำรวยเงินทอง มีบุญ มีบารมีมหาศาลเน่อ บุญปกปัก บุญฮักษา อนุโมทนาสาธุก๋าน เจริญปอน ฮัลโหล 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 ฮัลโหล